좋아. 오늘 이제 촬영을 하러 갔다 왔고 이제 푸키를 이제 본격적으로 시작 전에 여러 가지들을 찍어봐야 우리 트윈 여러분들이 또 다양한 모습을 볼 수 있기 때문에 그걸 오늘 찍고 왔습니다. 그래서 밥을 먹고 안무를 외우고 그리고 또 저희 푸키 디테일을 좀 멤버들과 함께 잡아보고 싶어서 저녁에 수업을 하고 내일 또 일정이 있기 때문에 퇴근을 합니다. 하나 맛을 볼게요, 여러분. 비비큐 치킨이고요. 제 페이보릿 치킨입니다. 네. 소스 이제 양심. 저희 멤버들 옆에서 지금 음성 넣어주고 있는 거 보이죠?